ជីវិតនេះវាធ្វើត្បិតតែត្រូវតែអ្នកទៅវិញត្រូវតែបែកធ្លាយទៅវិញយ៉ាងណាក៏ដោយក៏ប៉ុន្តែសូមឲ្យយើងនឹងឯងបានប្រើប្រាស់ឲ្យបានសមទៅជាប្រយោជន៍ពោលគឺគប្បីមានការឲ្យទានគប្បីមានការរក្សាសិលពីព្រោះជីវិតរបស់យើងកាលណាដែលមិនបានប្រព្រឹត្តនៅសេចក្តីល្អការរស់នៅហ្នឹងគឺថាវាមិនសមតម្លៃហ្នឹងឯងហើយយើងគិតមើលថារាល់ថ្ងៃបើយើងមិនរវិសរវៃនៅក្នុងការប្រព្រឹត្តនៅសេចក្តីល្អហ្នឹងទេនៅពេលណាដែលមច្ចុគឺសេចក្តីស្លាប់ចូលមកដល់ហ្នឹងយើងរៀបមិនទាន់ព្រោះសេចក្តីស្លាប់នេះអត់មាននរណាមកកំណត់ការ៉ង់ទីឲ្យយើងមុនថាអូអ្នកឯងត្រូវតែស្លាប់នៅក្នុងថ្ងៃប៉ុណ្ណេះទីប៉ុណ្ណេះខែប៉ុណ្ណេះម៉ោងប៉ុណ្ណេះគ្មាននរណាអាចដឹងអំពីសេចក្តីស្លាប់មុនទេបើអ្វីត្បិតតែថាយើងដឹងថាជីវិតរបស់យើងនឹងវាទីបំផុតនឹងត្រូវតែដល់នៅសេចក្តីស្លាប់ក៏ពិតមែនក៏ប៉ុន្តែมันអាចមាននរណាមួយដែលចូលទៅកំណត់ដឹងថាជីវិតត្រូវតែស្លាប់នៅពេលណាមួយឡើយយើងមិនអាចទៅកំណត់ជីវិតខ្លួនឯងបានដូច្នេះយើងគប្បីចេះប្រើប្រាស់ជីវិតនឹងឲ្យប្រព្រឹត្តតែសេចក្តីល្អទៅញាតិញោមមើលរាល់ថ្ងៃសេចក្តីស្លាប់នឹងពេលដែលវាចូលមកដល់ហើយនឹងវាដដែលប្រាប់យើងទុកមុនថាបងអើយស្អែកត្រូវស្លាប់ហើយសេចក្តីស្លាប់នឹងវាមានគ្រប់ទីកន្លែងទាំងអស់ញាតិញោមត្រូវជ្រាបថាសេចក្តីស្លាប់នឹងគឺវាមានគ្រប់ទីកន្លែងទាំងអស់សូម្បីតែការអង្គុយលើកៅអីនឹងក៏អាចស្លាប់បានញាតិញោមជឿទេអង្គុយលើកៅអីស្លាប់បានដែរអង្គុយទៅស្រាប់តែឆ្កែខំគ្នាវារត់បុកមកចំជើងកៅអីគាត់តែយើងបាក់ជើងកៅអីមួយស្រាប់តែផ្ងាទៅក្រោយផឹងភ្លាបដាច់តែសៃកដាច់តែសៃខួរក្បាលត្រូវស្លាប់ភ្លាមក៏មានជិះម៉ូតូអីហូហែចឹងទៅយើងវាប្រុងប្រយ័ត្នទៅហើយប៉ុន្តែកម្មអកុសលវាចូលមកកាត់ផ្ដាច់ស្រាប់តែដល់នៅសេចក្តីស្លាប់ដោយគ្រោះថ្នាក់ចឹងទៅជិះតាមឡានជិះតាមអីចឹងដូចថ្មអីជិះទៅទេសនាអីតាមបណ្ដាខេត្តផ្សេងហ្នឹងក៏តែងតែរលឹកពិចារណាថាសេចក្តីស្លាប់នឹងមាននៅលើឡាននេះឯងញាតិញោមខ្លះក៏ថាកុំគិតអញ្ចឹងអពមង្គលមានមតិខ្លះលើកឡើងអញ្ចឹងលើកឡើងថារឿងសេចក្តីស្លាប់ហ្នឹងកុំឲ្យគិតពីព្រោះអីពីព្រោះកាលណាដែលគិតថាស្លាប់អញ្ចឹងទៅវាចង្រៃប៉ុន្តែផ្ទុយទៅវិញប្រសិនបើយើងបានរលឹកពិចារណាអំពីសេចក្តីស្លាប់នឹងជាប្រកដីញាតិញោមយើងនឹងមិនមាននៅសេចក្តីខ្វេះប្រហែសឡើយបាលីថាបមាទៈមិនមាននៅសេចក្តីខ្វេះប្រហែសឡើយនឹងព្យាយាមសម្រួលជីវិតនេះប្រើប្រាស់ជីវិតនេះឲ្យសមទៅតាមតម្លៃនៃការរស់ដែលបុណ្យហុចផលមកឲ្យហ្នឹងហើយជិះតាមផ្លូវអីហូហែចឹងទៅឃើញគ្រោះថ្នាក់ចរាចរណ៍អីចឹងទៅខ្លះក៏ចូលឡានខ្លះក៏នៅក្រោមឡានអីចឹងទៅគឺសពគ្រប់ទាំងអស់ហើយឃើញអញ្ចឹងហើយមិនមាននៅសេចក្តីតក់ស្លុតអីថាអូខ្លាចស្លាប់ដោយគេដែរថាអត់ទេជីវិតយើងវាកើតមកវាត្រូវតែស្លាប់អញ្ចឹងអ្នកណានៅក្នុងទីនេះកើតមកដែលតែមិនចេះស្លាប់តំណែងខ្ពស់ប៉ុណ្ណាក៏ដោយទ្រព្យសម្បត្តិច្រើនហូរហៀប៉ុណ្ណាក៏ដោយមានយុះមានស័កខ្លាំងប៉ុណ្ណាក៏ដោយតែទីបំផុតអ្នកនឹងស្ថិតនៅក្នុងពេលវេលាមួយគឺសេចក្តីស្លាប់ពីព្រោះសេចក្តីស្លាប់នេះគឺជាធម៌ដែលមានស្មើទូទៅទាំងអស់គ្រប់មនុស្សគ្រប់សត្វមិនថាជាព្រះរាជាមិនថាជានាយករដ្ឋមន្ត្រីមិនថាជាឧបនាយករដ្ឋមន្ត្រីឬក៏មន្ត្រីអីរាជការអ្នកមានបុណ្យស័ក្តិទូនាទីមុខមាត់លុយកាក់ទ្រព្យសម្បត្តិជាមហាសេដ្ឋីច្រើនប៉ុណ្ណាប៉ុន្តែមានធម៌មួយដែលត្រូវទទួលស្មើភាពគ្នាគឺសេចក្តីស្លាប់ហើយសេចក្តីស្លាប់នោះទៀតសោតសួរថាមានអ្នកណាមួយត្រូវប្រាថ្នាចង់បាននឹងសេចក្តីស្លាប់នឹងទេអត់ទេឮតែស្លាប់ខ្លាចមិនថាលោកថាប្រសក់ទេមិនទាន់មានធម៌មកជាគ្រឿងពិចារណានៅឡើយទេមិនទាន់មានបញ្ញាដែលឃើញច្បាស់ថាជីវិតវាមិនទៀងទាត់ត្រូវសេចក្តីស្លាប់មកឆក់យកនៅពេលណាមួយទេពេលហ្នឹងភ័យប៉ុន្តែអរិយបុគ្គលទាំងឡាយលោកមិនដែលភ័យនៅសេចក្តីស្លាប់ហ្នឹងទេលោកភ័យតែក្នុងការកើតតែប៉ុណ្ណោះពីព្រោះអាការកើតហ្នឹងគឺជាប្រភពដែលនាំឲ្យកើតនៅសេចក្តីទុក្ខជាតិទុក្ខប៉ុន្តែបុថុជនមិនភ័យការកើតទេសបាយនឹងការកើតហើយត្រេកសបាយនឹងការកើតហើយភ័យខ្លាចនៅក្នុងសេចក្តីស្លាប់ហើយយើងគិតថាយើងភ័យរួចពីស្លាប់ដែរឬអត់ទេមែនទេភ័យប៉ុណ្ណាអ្នកខ្លះភ័យនឹងញ័រចប្រាប់ខ្លាច
ប៉ុន្តែអារឿងសេចក្តីស្លាប់ហ្នឹងយើងភ័យក្តីយើងមិនភ័យក្តីតែទីបំផុតប្រសិនបើហេតុនៃការរស់មានប្រមាណត្រឹមណាអ្នកនឹងដល់នៅសេចក្តីស្លាប់ត្រឹមនោះឯខ្លះទៀតហ្នឹងបើថ្នាមិនបានខ្ញុំសុំឲ្យអាយុវែងកុំឲ្យឆាប់ស្លាប់ប៉ុន្តែខ្លះវែងហើយវែងប្រព្រឹត្តអំពើអាក្រក់ហ្នឹងរស់នៅអាយុខ្លីប្រសើរជាងមែនទេញាតិញោមនេះឧទាហរណ៍ថាបើអាយុត្រូវ50ឆ្នាំត្រូវស្លាប់តែអត់បានប្រព្រឹត្តនៅអំពើបៀតបៀនដោយការកាប់ចាក់សម្លាប់ទេគូស្លាប់ត្រឹមប៉ុណ្្នឹងតែប្រសិនបើអាយុលើពី50ឆ្នាំឡើងដល់70 80ហើយតែសັບតែប្រព្រឹត្តនៅអំពើអាក្រក់ក្រៃលែងសម្លាប់មាតាសម្លាប់បិតាជាដើមជីវិតដែលរស់នៅដោយការបៀតបៀនសម្លាប់អ្នកដទៃបែបនោះជីវិតនេះមិនថ្លៃថ្នូរទេពីព្រោះជីវិតរបស់យើងជីវិតខ្ពង់ខ្ពស់ជីវិតថ្លៃថ្នូរហ្នឹងគឺវាអាស្រ័យទៅលើការងារនឹងឯងបាលីថាកម្មៈយើងតែងតែប្រើពាក្យថាអំពើទង្វើការធ្វើជាដើមចឹងទៅប៉ុន្តែដល់និយាយឲ្យស្រួលស្ដាប់ថាកម្មៈនៅក្នុងទីនេះគឺបានដល់ការងារទាំងឡាយការងារទុច្ចរិតការងារសុចរិតអីជាដើមចឹងទៅហើយការងារទាំងអស់ហ្នឹងនៅពេលណាដែលអ្នកបានប្រព្រឹត្តនៅការងារណាមួយជាការងារកុសលហ្នឹងវាឲ្យផលជាសុខការងារអកុសលឲ្យផលជាទុក្ខប៉ុន្តែយើងសាកវិភាគមើលជីវិតយើងរស់នៅប៉ុណ្្នឹងហើយយើងគូប្រើប្រាស់ជីវិតបែបណាឲ្យត្រេកអរជាមួយអំពើបាបឬក៏ត្រូវជំរះនៅចិត្តគំនិតឲ្យត្រេកអរជាមួយនឹងអំពើជាកុសលហើយយើងគិតថាជីវិតយើងគ្រប់គ្នារស់នៅបានប្រមាណណាញោមដោយអាត្មាអីមើលមកមិនសូវស្រួលផងទេញាតិញោមទឹកមុខមិនស្រស់ថ្លាអន្ត្រីមិនស្រស់ថ្លាដោយសារអីថាដោយសារតែមាននៅជំងឺហ្នឹងហើយជំងឺសួរថាយើងចង់បានដែរឬអត់អត់ទេមែនទេអត់មាននរណាចង់ឈឺទេហ្នឹងហើយប៉ុន្តែអារឹងចង់ឬមិនចង់វានៅលើយើងមិនចង់ឲ្យឈប់ឈឺអត់ទេណាមានលុយមានកាក់អាចទៅពេទ្យនៅស្រុកក្រៅសិង្ហបុរីម៉ាឡេស៊ីថៃយួនអីហូហែអញ្ចឹងទៅមានលុយច្រើនពិតមែនប៉ុន្តែអាលុយហ្នឹងវាមិនមែនធ្វើឲ្យយើងទិញកុំឲ្យជីវិតនឹងឬក៏អត្តភាពនេះរូបនេះកុំឲ្យមានជំងឺឯណាអត់ទេមែនទេអត់អាចបានទេហ្នឹងហើយហើយក៏គ្មានអ្នកណាប្រាថ្នាត្រូវការចង់បានដែរមិនថាឈឺតិចឈឺច្រើនទេមានញាតិញោមខ្លះគាត់ប្រើពាក្យមួយម៉ាត់ថាអូយអញសុខចិត្តថាឈឺអីផ្សេងបានកុំឲ្យឈឺថ្មិញញោមម្នាក់ក៏ថាអូយឈឺអីឈឺបានតែកុំឲ្យឈឺតិចម្នាក់ទៀតថាអូយឈឺអីឈឺបានតែកុំឲ្យឈឺភ្នែកឲ្យតែឈឺវាមិនដែរស្រួលទេមែនទេញាតិញោមឈឺតិចឈឺច្រើនផ្ដាសាយតិចផ្ដាសាយច្រើនគ្រុនក្តៅតិចគ្រុនក្តៅខ្លាំងគ្រុនឈាមគ្រុនពោះវៀនឬក៏រោគអីផ្សេងឲ្យតែជាការឈឺហ្នឹងវាមិនស្រួលនោះទេដូច្នេះយើងមិនអាចវិនិច្ឆ័យថាអូការឈឺបែបនេះវាស្រួលជាងវាឈឺបែបនោះវាស្រួលជាងឲ្យតែឈឺគឺមិនដែលស្រួលទេពីព្រោះអីពីព្រោះជីវិតហ្នឹងវាត្រូវដល់ព្រមដោយរោគាពាធហ្នឹងឯងរូបហ្នឹងអត្តភាពនៃរូបហ្នឹងបានអាត្មាចេះតែដាស់តឿនញាតិញោមដាស់តឿនថាម៉េចដាស់តឿនថាអត្តភាពនៃរូបរបស់ហ្នឹងរបស់យើងដែលកំពុងតែប្រស្រ័យឥឡូវហ្នឹងរូបហ្នឹងប្រសិនបើកុសលវិបាកដែលត្រូវទទួលក៏សុខចឹងទៅដល់ពេលអកុសលវិបាកដែលវាត្រូវមានកម្លាំងត្រូវទទួលចឹងទៅយើងទៅបដិសេធមិនបានហើយបើផលនៃកម្មអាក្រក់ដែលវាត្រូវឲ្យហើយកិច្ចអត់បានទេខ្ញុំកិច្ចទៅណាបានទេមានអ្នកកិច្ចបានទេអត់ទេប្រសិនបើកម្មដែលយើងធ្វើក្នុងកាលមុនវាមានឱកាសត្រូវឲ្យផលហើយអត់មាននរណាអាចកិច្ចពីរឿងផលរបស់កម្មនឹងបានទេបានអាត្មាតែងតែលើកឡើងរឿយជាប្រកដីថាពុទ្ធសាសនានេះណាមិនមែនជាសាសនាបែបអង្វរកមិនមែនជាសាសនាដែលបង្រៀនមនុស្សឲ្យអាត្មានិយមកិច្ចផុតពីបញ្ហាដែលខ្លួនបានសាងទេតែពុទ្ធសាសនាបានបង្រៀនមនុស្សឲ្យចេះទទួលយកនៅការពិតដែលខ្លួនបានប្រព្រឹត្តធ្វើហើយពោលគឺច្បាប់កម្មផលនឹងឯងហ្នឹងហើយអញ្ចឹងបានពុទ្ធសាសនានេះមិនដែលបង្រៀនមនុស្សឲ្យឃ្លៀងឃ្លោងពីហេតុផលទេពុទ្ធសាសនាក៏មិនដែលបង្រៀនមនុស្សឲ្យអង្វរកបែបបួងសួងសុំយ៉ាងណាឡើយប៉ុន្តែយើងជាពុទ្ធបរិស័ទចូលចិត្តមែនទេញាតិញោមតែឈឺល្មមអត់ទៅពេទេដាក់មកតសៃពីរតសៃបីតសៃទៅដុតគិនជាងណាសម័យពីដើមនិយាយថ្មតែគិនជាងហ្នឹង
chạy tia ấy tới tổ màu bị na mày đấy thùng đọt kiên chèn chẳng tới bông sờ rong sông ở chia tay tam bất dân cái thà rúp ní bọn sầm đàn nhà rúp chia sầm bông này rô rúp nó chia sầm bông này rô hay giới tại đây khơi thả rúp nó chia sầm bông này rô đang tiền cá chặt vào chùm ngư chư màu phliếng bị mặt bàn đang thàn nâng cứ chiêu bị bạ cứ Paul ra bỏ acosol là cắm để dân thọp sầm lạp sạt để dân thọp miên ca biệt biên sát ở đó nơi sự đây tục xem vay đâm cho đâm thẹn đã năm bổng pol ấy xem đó chẳng cam từng on nắng vi miên ở ca từ ao Paul sắp từ từ tu nó ca chư rô ơi rô này khá cao màu rô to ta slap từ mình ở che chia sẻ rô cao đầm pi cam rô cao đầm pi cam nên màu chẳng ai dân từ mà vậy thì sao mà bà sân bài bọn bùng xuống sông hai việc bàn chia men vì sọc men mà nu cục niên đừng ban chia bị ca sông đừng hại tại miền nẹt sông hai chia đấy nhớ ate miền nẹt sông hai ảnh rồi phật pi tụcของวอลbàn thế ate hay miền nẹt ông vò co bài bọn bùng xuống sông hai ban nơi sẽ đây sọc đài như thế ate sập hiệp sọc bứt và cót cứ nơi pe na để panya chầm ran lắm khơi cho ba bị hai Paul đây cùng pung tại bạc cót ấy lời níปัญญาcủa prom từ tu dục nơi rừng đây cầm bông thật bạc cát có ban nơi dịch ở đây sọc vì men sọc prom miền lan chi hết tam rồi chật chi cái đó chi vú cái đau cụ đôi từ khné đó men đấy chi ta mình ban prai thế về trừ spek về trừ spon về trừ cái đau cả ho cả hai trừ prai tay chân tử chẳng bà chị bảo bên thà sọc bật bạc cát cùng men lơ ban lan chi miền đầm nay vua xạ cái đây lọ đưa có thả lôi cạ chai chran đưa có thả ban nơi ở rom chỉ ti bát na chỉ ti bên chân người ta thế sọc bật bạc cát nơi pe na để nhạc hơi ông pi sập hiệp này hai Paul hỏiปัญญาโจลตัวโปร่งนั่งเมนยังจีเนี่ยเฟอร์ตัวโปร่งยังได้คือแต่สเปียบตูปัญญาได้เวียบานเคยจะบางปีไฮพอลโปร่งตัวตูโยกนกาปัดเนี่ยซอกนตรองอากาโปร่งติดยังไงตัวใบจีขนมกันหนาเป็นน้ำตะกาวจึงมือถึงนมปลายมันตะกัดเชิงชื่นเต้นกันได้แต่ชื่อไม่ชื่อไอ้อันไอซอกจีมวยนังกาชื่อนังบานแต่ปันใต้เนเปได้ปัญญาวิปรมแต่ตูโยกนังอากาชื่อนังเต้วิชื่อวิตกกับเวทนี้về ao Paul tam phơi cái đây ẩm nát ạ của sao bị bạ của bật mến có bàn tán tuปัญญา vì prom chỉ mui nương aka chư nương riêng rồi nơi chỉ mui nương aka chư nương tự hay dương người ta đại cận chẳng ấy chẳng ban trong Phật Sasna ní vậy ẩm pi rừng cam Paul nữa cam khác vì chỉ Paul lại cao trên ẩm pi cam pi ở tây tạ chiết màu cam khác cứ vì trâu từ tu là xa tây Phật là không chiết 3 triệu bòn này thì họ nè trâu cắt chữ nè trâu cắt chừng trâu rịch trâu đầm bao trâu ấy nó không chừng trâu rồi lên rồi lui chư ấy chuyện đào nữa rồi dừng mơ khơi thả mà bị chết muốn bị sang cam che môi chưa bị rừng chết muốn sang cam bẹp na cũng toàn kết bị vía tại sầm khăn mưa phải vô ba chuyện ban hay là mấy ban tao cao chỉ từng nô bài này đấy công kết bị rừng na tây tạ bẹp na đó cả thà cao từng nô bài nó là xài rồi chỉ ba lại nừng rồi bỏ em mẹ đấy nhớ xây của em này lơ nữa mà hộp của em phê sẽ chẹt của em rồi đây là tật sọt vui em tiếc đấy rồi ngày nữa em từng xây của em mà xây của em xùm lo nó có đạn mơ tới vừa riêng trôi tới nhiên á dân cái thà nam nhiên nó vì nhiên hơi bàn tay nhiên chiết score hay khôi so cặp hiệp này nâng nhiên sập cho bạn men này nhiều prai nó có chân đấy prai nó cao chừng người từng nôn prai rồi khôi cái liên từ nhau chân thế họ xây tiền bọc em rồi bọc áp khá nó chỉ độ khá cái bo để phong tới ai đầm bay nâng sầm rùa và bon đầm lây há ba ta áp khá tiếng về ta khôi sau cặp hiệp đang đặt sau cặp hiệp luôn ấy bo để phong nâng bàn ấy nơi từ com đang với chăng bọc hồng ta sọc cặp hiệp này mà tê chran áp chran bàn tê với chơi mũi ớt prom đạp này chơi tập prang chia diêm ấy bờ xa ấy bao để phong tới đo ta với chran tới với cao nữ rồi hay dương bật tô bị ấy bật tô mau bị cam bị tây tại ớt trâu ấy nâng cái bị bật tô nâng ca clean ớt chạy kịch toàn đấy nhớ bị khlang hô bật tô nào mình đang khâu xây mình đang trâu ấy thế chỉ bị xây nè cao tì tực buộc thông mà đồng dân mình thom lại cao tì tực ấy nhớ nè cao tì tực dây tham muối dây đồn muối khang dây nó còn slap hay
là nghiệt mà cái toi là nghiệt mà cái toi mà pê nhá dương pê bên này nữa pê sờ rai nữa mà cái toi mà pê cái nó chỉ mà cao tầm mà rồi ấy mà rồi pi rồi chấp phần man năm cái máu sần sầm ở bạn đi say buộc thống tiếng đáy ọt miên côn không tỷ buộc lần càng hãy đăng cru sa thay mày đấy ôi mau bị kê thưa pơ đã ban mà ta không biết là ná màu thưa ông pơ đã ao dướng cái rau tay bị dướng thưa ông pơ đã được luôn anh thì ông pơ được không tin ní cứ sầm đáy từ đó sẽ cam mà hiệp ca nghi chỉ pro cả đây bao dướng nữa nhá à phật ọt kịch nữa nhá hay ọt cho đó ní ra thằng năm mà cao du tốt của thòng hay bà tô thay mày cái thưa ông pơ đã ọt men là ná thưa ông pơ đã cái rau tay bị cam pa chỉ bán cứ cá bò thì phốt mình kết phật mình kịch nâng tê sẽ ngay nhá liên chiêm của tràn khôi cái liên của tràn cái bia bồ viên của tràn hay chơiแต่bà tôi thả mau pi cam pi ở tây tạ này khai tôi thua cứ bỏ bay ơi lô chui lô cái na chui bán mà lô cao từng đồng vài em đại nó cái tí thế này pi khai dân chơi ta kết chẳng tới sông mới lô chui đưa tham ấy này khai mà sông ta chu bà tham ấy sông tham nó chui tham mấy ở chia sông sờ bái mà tham ta sông sờ bái mấy mà lô pra sai toàn chia vào vậy sầm lên nữa ngon nó lại cái nhé chẳng bán nơi trong Phật giáo này cứ mình men sầm đai tai bị cam chia à tây tạ tay mà giang tệ